鄉親朋友，大家好！運動个時間又到了哦！今晡日愛同大家共下來做運動个，還有地仙老師，也𠊎等大家來共下做兩儕人个雙人瑜伽、雙人瑜伽。今晡日呢，𠊎等摎地仙老師愛做麼个雙人式呢？𠊎等坐等呢，頭對頭，背對背，腰對腰，臀對臀，兩儕黏共下，二合一，兩個人合而為一，做𠊎等側伸展，做𠊎等側扭轉。好，來囉，也共下，坐下來。好，背囊對背囊。好，當重要个係第一，若骨盤愛坐正來。好，也若个腳放平來。好，也你伸出來哈。也看玉美老師个，好，腰仔、屎朏啊，好，過腰仔，好，黏共下，過頭那，頭那恁仔，恁仔係毋係兩儕人？好，過收下巴，頸椎拉出來，雙手放在膝蓋上。好，你假使講你係忒多，𠊎推地仙老師恁仔，恁仔係毋係歪一片？好，恁仔係，恁仔就無正了啊，恁仔力量就無平均了咩？好，吸氣，轉來，左轉來。好，假使講你係骨盤，若坐姿無坐正个話，若坐姿無坐正个話，𠊎係地仙老師恁仔，恁仔係毋係地仙老師上面變到該恁仔，膨凳項，好，無坐正哦。故所愛兩儕人个力量平均，吸氣。好，轉正來。好，你愛自家去摸講，若屎朏、腰仔，好，肩頭，好，因為身高个關係，無辦法講肩頭對肩頭，頭那。好，過也收下巴，好，放落呀。好，停到呀，鄉親朋友。哎呀，此時此刻，感覺到好幸福，好幸福哦。呀哈，坐到呀，有另外一儕人个力量，有另外一儕人个陪伴，不管係若朋友、若親人，陪等，給你力量，分你力量，分你愛跟慈悲。感覺對方个溫度，感覺對方身體个溫暖。好，慢慢个吸氣，手打開來，手打開來，放落呀。好，也你去感覺，感覺對方摎你兩儕人，你就係佢，佢就係你。好，你慢慢个敨氣哦，吸氣，兩儕人，兩個人合而為一，吐氣，放輕鬆。吸氣，兩儕人个力量共樣，平衡、穩定。好，這下吸氣个時候，前面左片个手，前面个手向前面。好，慢慢个拉上來，慢慢个拉上來，上來，到放輕鬆，手背靠耳朵，停到這。好，若頭那、身體、肩頭攏無走忒哦。停到這，吸氣，吐氣，放輕鬆，拉上去。好，這下愛到後背拉側腰囉，後背手放輕鬆，吸氣，頭那過肩頭過腰仔，若龍骨毋好走忒囉。好，慢慢个放輕鬆，吐氣，頭那，頭不要離開哦，停到這。好，慢慢个右片放輕鬆，吸氣，吐氣。好，停到這哦。鄉親朋友，側彎會打開若橫膈膜，側拉腰，讓若个腋下淋巴伸展、暢通，提升若免疫系統，讓若个呼吸順暢流暢，停留。好，慢慢个吐氣，過下去，過下去。好，吸氣，慢慢仔兩儕共下哦，你停動，佢乜停動，兩儕人合而為一，也係培養感情盡好个方法，合作無間。好，慢慢仔打開來，吐氣，放輕鬆。頭那，頭要靠我的頭，莫走忒，力量莫走忒。好，慢慢仔呼氣，放輕鬆，收下巴。好，頭靠過來哦。好，恁仔，過調整一下若身體个脊椎，若腰仔係走忒去个，愛扳正來，難免做動作時个腰仔會走忒。好，過停留哦，轉來。你感覺左片摎右片个差別，做好摎還吂做个感覺，有麼个無共樣？好，吸氣，換片了，這片，拉上去，拉上去，停到這。好，慢慢仔帶上來，慢慢仔帶上來。平常个自家人，自家做个時候，當會頭那脊椎攏無正確，攏會彎曲。好，放輕鬆，放輕鬆，放輕鬆，停到這，頭靠頭，頭那走忒去愛調一下，頭如果跑掉的話，你要調整一下，腰跑掉了再往後，腰再貼著。腰仔係假使講，你看哦，看玉美老師，恁仔就走忒了。好，恁仔腰仔就走忒了，愛摎佢拈做轉來，你也手放開了吼，玉美老師看，若腰仔恁仔，恁仔就走忒了。好，恁仔，愛腰仔過轉來，好，放落來啊，停到這。好，慢慢仔吸氣，吐氣，放輕鬆，這隻手彎曲，好，延伸，好，慢慢仔吐氣，感覺若个側拉腰，感覺若个溫度，好，恁仔兩儕人呢，背囊對背囊，頭那對頭那，若个脊椎一定毋會歪忒。好，慢慢仔吐氣。延展，好，慢慢仔哦，延伸，停留。好，腰仔走忒了，過愛拈做轉去哦，停留。好，吸氣，慢慢仔上來哦，手肘要伸直。好，慢慢上來，頭呢，頭呢，頭那會走忒遠，那一直往後。好，吸氣，做數。上來，過上來，上來。好，拇指互勾，拉上去。腰仔，毋好走忒哦，腰仔。好，你走忒个話，你拈過轉去，拉上去，吸氣，吐氣，停到這哦。鄉親朋友，玉美老師做到當享受哦。好，你會試著講啊，兩儕人个溫度無共樣哦。頭抬起，吸氣，向上，吐氣，腰仔，腰跑掉了，再退回來，退回來，退回來。好，慢慢仔敨氣，吸氣，吐氣。好，打開來囉，打開來，停到這。好，收下巴，你要頭要推我一點。你頭那還，你毋好試著講，你頭那還走忒去，你要對方要有一點力量。好，慢慢仔哦，轉身哦，轉轉轉，轉腰，轉腰，轉腰，轉身。好，停到這。好，慢慢仔敨氣，吸氣，吐氣，轉過來哦。停到這，吸氣，吐氣。好，鄉親朋友，你恁仔放若腰仔、頸椎、脊椎，好，頭推我一下回來。好，慢慢仔吐氣个時候，手放到若个膝蓋項。好，過扭轉，扭轉，扭轉，扭轉。跈等若腰仔，腰仔有走忒無？好，若手，手掌，停到這，慢慢仔敨氣，吸氣，吐氣。好，頭再推回來，頭再推回來，哎，若頭那會走忒啦，你愛停到這，慢慢仔敨氣，吸氣，吐氣。你愛享受愛停，莫恁遽，慢慢仔敨氣。好，然後吸氣，手又交疊。好，共樣哦，來，轉來。好，慢慢仔，轉來，轉來，轉來。好，也換片了，慢慢仔轉到右片，停到這。好，你自家一隻手摸若腳膝頭，一隻手摸厥腳膝頭，都恁仔扭轉。停到這吸氣。好，腰挺起來，腰仔係走忒去，愛摎佢拉伸來哦。慢慢仔敨氣，吸氣，吐氣。好，手過打開來囉。來，打開來。好，慢慢仔扭轉回正。好，你停到這，腰仔頭那，愛停到這去感覺，去感覺你自家，感覺若溫度，好，感覺若吸氣、吐氣，好，慢慢仔上來哦，鄉親朋友，兩儕人个力量，𠊎拉佢，佢拉𠊎，𠊎扶持佢，佢扶持𠊎，好，𠊎惜佢，佢惜𠊎，互相相親相愛，好，帶來健康的身體，滿滿的活力，向頂項。好，吐氣，打開來，放輕鬆。好，頭那，頭對頭，好，合掌在胸前，吐氣。好，停到這。好，慢慢仔放輕鬆。好，這下敨氣哦，敨大氣，調呼吸，慢慢仔吸，慢慢仔吐。你試著若背囊係直个，若身體係穩定个。好，好，這下呢，好好運動哦。這下呢，敨大氣，敨一下，調呼吸，分開來。今晡日做个兩儕人个瑜伽，兩儕人共下做運動，鄉親朋友乜做得尋屋下人、好朋友、同事共下來做哦，就會逐日當健康、當快樂、當開心。